네, 안녕하세요. 얄라 아르비의 헬리드입니다. 저는 이제 6월 초부터 이집트에 와서 지금 이제 우스테스 이브라힘 أهلا عليكم السلام كيف الحال وكيف حال الأصدقاء 네, 우스테스 이브라힘과 함께 아랍어 수업을 받고 있고 또 오늘 얄라 아르비를 이제 이집트 현지에서 최초로 촬영했습니다. 이제 오늘 알아볼 건요, 재채기를 했을 때 뭐라고 하는가를 알아보려고 합니다. 그래서 재채기를 하다는 먼저 كيف نقول عطس يعني باللغة العربية عطس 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 아츠. 그래서 내가 재채기를 한다면 عطس عطسي 아츠. 네, 그래서 이렇게 하는데, 그러면 재채기를 할 때 영어에서도 bless you 이렇게 얘기를 하잖아요. 물론 한글은 그게 없지만 영어에서 bless you 이렇게 하는데 아랍어에도 비슷한 게 있습니다. 그래서 제가 직접 재채기를 할 때 이브라힘 선생님이 뭐라고 말씀하시는지 좀 보세요. أهم حركة العطس يرحمكم الله 그 다음 이제 대답을 할 때는 باللغة الإنسانية يهديكم الله 그래서 알함 الله يرحمكم الله 예르하무쿰 알라. يهديكم الله 그래서 예르하무쿰 알라, 예하디쿰 알라. 줌 한번 당겨주시고요. يرحمكم الله يهديكم الله 네. 그래서 예르하무쿰 알라, 예르하무쿰 알라. يهديكم الله 네. 그래서 예르하무쿰 알라는 재채기를 한 사람이 A라 쳤을 때 B가 얘기를 하고 그럼 다시 이제 bless you, thank you 할 때 이렇게 쓰는 겁니다. 그래서 제가 다시 한번 재채기할게요. حركة العطس يرحمكم الله يهديكم الله 네, 아셨죠? 재채기를 할 때는 영어의 bless you, thank you처럼 예르하무쿰 알라, 예하디쿰 알라 이렇게 하시면 됩니다. 그럼 오늘 이제 같이 해주신 우스테스 이브라힘께 박수 한번 하겠습니다. لكن هذا تعبير إسلامي هذا تعبير إسلامي ومن الثقافة الإسلامية تمام 그래서 이거는 이제 좀 당연히 종교적인 표현이고요. 네, 그러고 نسقط عليه تمام شكرا جزيلا 네, 그럼 감사합니다. شكرا جزيلا